ހަމަ އެއާ ދާދި އެއްވަރަކަށް މުހިއްމު އަނެއް މަޝްރޫއަކީ ހޮސްޕިޓަލްގެ މަޝްރޫއު. މީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ މައިގަނޑު ގޮތެއްގަ ވީ ދެ ވައުދަކީ. ދެ އެހެން ވައުދުތައް ވެސް ވިން. އެހެންނަމަސް މައިގަނޑު ދެ ކަމަކީ އަދި ރައްޔިތުންގެ ތަރައްގީއަށް ހަމަ ހަގީގަތުގަސް އެންމެ މުހިއްމު ދެ ކަންތައް. މާދަމާ އަމަލީ މަސައްކަތް މި ފެށޭ ހޮސްޕިޓަލްގެ މަޝްރޫއު އެއީ ހަމަ ޔަގީނުން ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ވިލުފުށީގެ ރައްޔިތުންނަށް އަދި މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ސިއްހީ ދާއިރާއިން ލިބިގެންދާނެ ކަމަކަށް ވާނެ. މި މަޝްރޫއު މާދަމާ ފެށިގެން ގޮސް، މި މަޝްރޫއުގެ މުއްދަތަކީ އެންމެ ގިނަވެގެން 18 މަސް ދުވަސް، 1.5 އަހަރު ދުވަސް، އެންމެ ގިނަވެގެން 18 މަސް ދުވަހުގެ ތެރޭގަ ވަރަށް ފުރިހަމަ، ވަރަށް ޒަމާނީ ހޮސްޕިޓަލެއް އެޅި ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ނިންމާ ހަވާލު ކުރާނަން. މި ހޮސްޕިޓަލް އެޅެންދެކަށް ވެސް މިރަށުގަ ހުރި ސިއްހީ މަރުކަޒު، ހެލްތް ސެންޓަރުގެ ފެންވަރު ރަނގަޅު ކުރަން އަޅުގަނޑުމެން ވާނީ ނިންމާފަ ޚިދުމަތުގެ ފެންވަރު. އެހެންވީމާ، އެތަނުގެ ޖާގަ ހުރި މިންވަރަކުން ވަސީލަތްތައް އިތުރުކުރުން، މުވައްޒަފުން އިތުރުކުރުން، ޑޮކްޓަރުން އިތުރުކުރުން، އެއީ އަޅުގަނޑުމެން ކުރަން ނިންމާފަ އޮތް ކަމަކީ. އެހެންވީމާ، ކުރިއަށް މިއޮތް 18 މަސް ދުވަހުގެ ތެރޭގަ ވެސް މިހާރަށްވުރެ ރަނގަޅު ޚިދުމަތް ދިނުން. އެއީ އަމާޒަކީ. އެއީ ސިޔާސަތަކީ. އެހެންވީމާ، މިއަންނަ މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އިޢުލާން ކުރާނަން މި ރަށަށް އަންހެނުންގެ ޚާއްޞަ ޑޮކްޓަރަކަށް، ކުޑަކުދިން ޚާއްޞަ ޑޮކްޓަރެއް ހޯދަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އެބައޮތް މި ރަށަށް މި ދެ ސްޕެޝަލިޓީގެ ޑޮކްޓަރުން އަންނަން ބޭނުންވާނެކަން. ހަމަ ޔަގީނުން ވެސް ސަރުކާރުން ބަޖެޓުގެ އެއްވެސް ދަތިކަމެއް ނެތި މިކަން ހަމަޖެހިގެންދާނެ. އެހެންވީމަ، ހުޅުވާލާނަން، ހުޅުވާލީމަ އިރާދަކުރެއްވިއްޔާ އެ ދެ ދާއިރާ މި ރަށުގަ ޤާއިމްވެ ތިބޭނެ ދެ ޑޮކްޓަރުން ލިބޭނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އަދި ހަމަ ޔަގީނުން ވެސް އެކަން ވެގެންދިޔުމަކީ އަޅުގަނޑު އެންމެ އެދޭ ގޮތް. އަދި އިތުރު ކަންކަން ވެސް މިދެންނެވިހެން ހިއުމަން ރިސޯސަސް، އިންސާނީ ވަސީލަތް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް މިވަގުތަށް ކުރެވެން ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރާނަން ސިއްހީ ގޮތުން ކަންކަން ރަނގަޅު ކުރަން.